어떤 기억은 빛이 없는 암실에서 더 선명하게 현상됩니다. 2025년의 어느 밤, 저는 거실 소파 깊숙이 몸을 파묻은 채 허공을 응시하고 있습니다. 창밖에는 도시의 네온 사인이 소리 없이 흘러가지만 제 망막에 맺히는 풍경은 전혀 다른 곳입니다. 그것은 소리로 먼저 찾아옵니다. 아주 미세하고 축축한 파열음입니다. 입안에 고인 침이 마르며 혀끝이 입천장에서 떨어질 때 나는 그 끈적한 소리 말입니다. 그 소리가 들리면 10년의 시간은 순식간에 증발하고 저는 다시 그의 8월의 습기 속으로 던져집니다. 서울의 그림자가 가장 짙게 드리워진 곳, 곰팡이가 벽지 너머에서 숨을 쉬듯 피어오르던 해오름, 원룸 404호였습니다. 그곳은 집이라기보다는 거대한 거울로 사방을 두른 투명한 관이었습니다. 저는 왜 그곳으로 기어 들어갔을까요? 모든 것이 녹아내릴 듯 뜨거웠던 그 여름. 저는 무엇으로부터 도망치고 싶었던 걸까요? 실패의 냄새였을까요? 아니면 제 자신의 초라한 그림자였을까요? 확실한 건 하나뿐입니다. 그 방은 처음부터 비어있지 않았다는 사실입니다. 그 방의 거울은 단순한 유리가 아니었습니다. 그것은 누군가의 눈꺼풀이었습니다. 제가 잠들기를, 제가 가장 방심하기를 기다리며 천천히 깜빡이는 거대한 눈이었습니다. 지금도 제 손끝이 미세하게 떨리는 건 추위 때문이 아닙니다. 아직도 제 등 뒤에서 멈추지 않는 셔터가 저를 짚고 있다는 착각. 아니, 어쩌면 착각이 아닐지도 모른다는 그 서늘한 예감 때문입니다. 이야기는 그 비릿한 거울 냄새와 함께 시작됩니다. 서울의 살인적인 폭염이 아스팔트를 녹여버릴 듯 그러오르던 8월. 세상은 저에게 지옥이었습니다. 운영하던 의류 쇼핑몰은 믿었던 동업자 최민석의 배신으로 자금줄이 막혀 공중분해되었고, 남은 것은 매일 밤 전화기를 울려대는 빚 독촉과 감당할 수 없는 패배감뿐이었습니다. 찜질방을 전전하며 식은 땀에 젖은 채 잠을 청하다가 벼룩시장 구석에서 발견한 곳이 바로 그 원룸이었습니다. 보증금 500에 월세 30. 서울 한복판에서, 아니 인간이 살 수 있는 공간이라면 나올 수 없는 말도 안 되는 가격이었지만 저에게 선택의 여지는 사치였습니다. 건물은 해오름이라는 이름과는 정반대로 햇빛 한 줌 들지 않는 골목 끝자락에 마치 죽음을 앞두고 웅크린 거대한 짐승처럼 시커먼 그림자를 들이오고 있었습니다. 건물의 외벽은 검게 그을린 듯 때가 타 있었고, 복도에 들어서자마자 곰팡이와 하수구 냄새가 섞인 퀴퀴한 공기가 배부 깊숙이 끈적하게 달라붙었습니다. 건물주인 노 씨는 70은 좋게 넘어 보이는, 세월보다는 아기에 절어있는 듯한 노인이었습니다. 기름때가 잔뜩 낀 돋보기 안경 너머의 눈동자는 백내장이 온 듯 뒤뿌옇게 탁해져 있어 그가 저를 보고 있는 것인지, 제 뒤에 허공을 응시하는 것인지, 아니면 제 살가죽 안쪽을 투시하는 것인지 분간하기 어려웠습니다. 그는 404호의 문을 녹슨 경첩이 비명을 지르는 소리와 함께 열어주며 저를 방 안으로 들이밀었습니다. 젊은 사람이 사정이 딱하게 됐구먼. 눈밑이 퀭해. 그의 목소리는 녹슨 쇠를 긁는 듯 거치었고, 위로라기보다는 먹잇감의 상태를 점검하는 듯한 흥미로워하는 뉘앙스가 섞여 있었습니다. 방은 좁았지만 한쪽 벽면 전체를 차지한 거대한 붙박이 전신 거울 때문에 기묘하게 넓어 보이는, 아니 공간이 왜곡된 듯한 착시를 일으켰습니다. 보통의 원룸, 그것도 침대가 놓일 자리, 머리맡에 어울리지 않는 압도적인 크기의 거울이었습니다. 노 씨는 방의 구조나 옵션에 대해서는 일절 설명하지 않았습니다. 대신 그는 저를 거울 앞에 세워두고 제 실물이 아닌 거울 속에 비친 제 뒷모습을, 그리고 겁에 질린 제 눈동자를 한참 동안 뚫어지게 응시했습니다. 마치 정육점 주인이 고기의 등급을 매기듯 끈적하고 불쾌한 시선이 거울을 반사하여 제 목덜미와 등줄기를 더듬는 것만 같았습니다. 이번엔 마음에 들어 하려나 모르겠구먼. 노 씨가 입맛을 다시 듣죠 하고 혀를 차며 중얼거렸습니다. 저는 등골이 서늘해지는 것을 느끼며 마른 침을 삼키고
조심스럽게 되물었습니다. 네? 방이 마음에 드냐고 물으신 겁니까? 저는 가격만 맞으면 상관없습니다. 하지만 노 씨는 제 질문을 철저히 무시했습니다. 그는 거울 속 제 청백한 얼굴과 불안하게 흔들리는 동공을 집요하게 바라보며 혼자 말을 이어갔습니다. 눈빛이 너무 탁해. 삶에 찌들어서 집이 별로 안 나오겠어. 그래도 피부가 하얘니까 육질은 좀 연하려나. 오래 버틸지는 두고 봐야겠지. 이해할 수 없는, 아니 이해하고 싶지 않은 불길한 말들이었지만 당장 짐을 풀 곳이 급했던 저는 그 불쾌함을 애써 무시하며 모른 척했습니다. 계약서에 도장을 찍고 차가운 열쇠를 건네받을 때 노 씨는 제 손을 덥석 잡으며 묘한 당부를 남겼습니다. 노인의 손은 시체처럼 차갑고 거칠었으며 굳은 살이 박인 손바닥이 제 손등을 스칠 때 소름이 돋았습니다. 아가씨, 밤에는 너무 조용히 있지 말게. 씻을 때도 노래라도 흥얼거려. 인기척을 내야 해. 살아있다는 티를 내라고. 그래야 헷갈리지 않으니까. 그때는 그 말이 무슨 뜻인지 알지 못했습니다. 그저 고독사를 걱정하는 노인의 지나친, 그리고 기분 나쁜 오지랖이라 치부했습니다. 하지만 지금 돌이켜보면 그것은 이 방이 저를 단순한 사물이 아닌 살아있는 생명체, 즉 신선한 먹이로 인식하게 만들기 위한, 혹은 먹이가 아니라고 기만하기 위한 이중적인 경고이자 사육 지침이었습니다. 이사를 돕기 위해 10년 지기 친구인 동섭이 찾아왔습니다. 인테리어 시공 일을 하는 그는 방에 들어서자마자 미간을 찌푸리며 코를 킁킁거렸습니다. 예민한 그의 감각이 무언가 잘못되었음을 본능적으로 감지한 듯했습니다. 야, 김서윤. 여기 냄새가 왜 이러냐? 곰팡이 냄새 같기도 하고, 이건 무슨 고기 누린내 같기도 하고, 환기는 시킨 거야? 건물이 낡아서 그래. 창문 열어놓으면 좀 나아지겠지. 내가 지금 찬밥 더운 밥 가릴 처지야? 제가 대수롭지 않게 대꾸하며 박수를 풀었지만 동석은 짐을 나르는 내내 벽에 붙은 거대한 거울에서 눈을 떼지 못했습니다. 그의 시선에는 의아함을 넘어선 불안감이 서려 있었습니다. 그리고 이 거울 말이야. 위치가 너무 이상하지 않냐? 침대 머리맡에 전신 거울이라니. 자다가 눈 뜨면 네 얼굴이 바로 보일 텐데 안 무섭겠어? 풍수지리적으로도 최악이야 이거. 귀를 다 빨아먹는 구조라고. 나도 알아. 근데 뗄 수도 없잖아. 붙박이라서. 그냥 커튼이나 좀 달아줘. 안 보이게. 동석은 투덜거리면서도 제 부탁대로 창문에 두꺼운 커튼을 달아주었고 현관의 잠금 장치까지 꼼꼼하게 점검해 주었습니다. 야, 무슨 일 있으면 바로 전화해. 새벽이라도. 알았지? 그가 걱정스러운 눈빛을 남기고 돌아간 뒤 혼자 남겨진 방 안은 기이할 정도로 고요했습니다. 짐 정리를 대충 마치고 침대에 누웠을 때 방 안의 공기는 마치 깊은 수심의 물속처럼 무겁게 가라앉아 제 가슴을 압박했습니다. 첫 번째 기이한 경험은 입주 4일째 되는 날 밤에 일어났습니다. 폭염에 지친 몸을 이끌고 늦은 밤 샤워를 마친 직후였습니다. 욕실 문을 열고 나오자 뜨거운 수증기가 찬 공기와 만나 방 안으로 하얗게 퍼져나갔습니다. 수건으로 젖은 머리를 털며 무심코 거실 한쪽 벽면을 차지한 그 거대한 거울을 바라보았을 때였습니다. 거울의 오른쪽 상단 모서리, 실리콘 마감이 살짝 들뜬 그 미세한 틈새로 무언가가 스르륵 빨려 들어가는 것이 보였습니다. 그것은 마치 검은 잉크를 맑은 물에 떨어뜨린 듯 혹은 타담한 연기처럼 흐물거리는 검은 형체였습니다. 벌레라고 하기엔 너무 컸고 그림자라고 하기엔 너무나 입체적인 움직임이었습니다. 순식간에 벌어진 일이었습니다. 저는 숨을 멈추고 젖은 발로 거울 앞으로 다가갔습니다. 심장이 불규칙하게 뛰기 시작하며 식은땀이 흘렀습니다. 방금 내가 무엇을 본 걸까? 피곤해서 헛것을 본 것일까? 떨리는 손으로 거울 표면을 문질러 보았지만 거울에는 그저 물기에 젖어 파랗게 질린
겁에 질린 제 얼굴만 비칠 뿐이었습니다. 최민석 그 새끼가 돈 들고 튀고 나서 신경이 곤두서긴 했나 보네. 별걸 다 본다. 정신 차려, 김서윤. 스스로를 거칠게 타이르며 침대에 누웠지만 잠은 쉽게 오지 않았습니다. 벽지 너머에서 미세한 긁는 소리가 나는 것 같기도 했습니다. 그리고 그날 밤 저는 난생 처음으로 가위에 눌렸습니다. 새벽 3시경이었습니다. 의식은 수면 위로 억지로 끌려 올라와 분명히 깨어있는데 손가락 하나, 눈꺼풀 하나 까딱할 수 없었습니다. 온몸을 보이지 않는 밧줄이 칭칭 감고 있는 듯한 압박감. 간신히 눈을 뜨자 어둠에 잠긴 방 안 풍경이 흑백영화처럼 보였습니다. 그리고 제 발치에 있는 거울. 그 거울 표면이 마치 잔잔한 호수에 돌을 던진 것처럼 기이하게 일렁거리고 있었습니다. 그 일렁임 속에서 검은 그림자가 기어 나왔습니다. 아까 보았던 그 연기 같은 형체였습니다. 그것은 거울 밖으로 덩어리졌트 하고 떨어지더니 바닥을 기어 뱀처럼 소리 없이 제 침대 머리맡으로 다가왔습니다. 비명을 지르고 싶었지만 목소리는 성대에서 꽉 막혀 나오지 않았습니다. 그것은 천천히, 아주 천천히 제 얼굴 위로 올라왔습니다. 썩은 물비린내 같은 악취가 코를 찔렀고 차갑고 축축한 기운이 뺨에 닿았습니다. 그리고 제 오른쪽 귓가, 바로 고막에 닿을 듯한 거리에서 소리가 들렸습니다. 그것은 기대음이 아니었습니다. 입안에 침이 가득 고인 채 혀를 입천장에 강하게 부딪혀 억지로 만들어내는 소리. 누군가가 입으로 카메라 셔터 소리를 흉내내는 소리였습니다. 젖은 살덩이가 부딪히는 그 축축하고 끈적한 파열음이 제 뇌수를 직접 건드리는 것만 같았습니다. 그 소리와 함께 감은 눈꺼풀 위로 미세한 성광이 느껴졌습니다. 플래시였습니다. 아니, 플래시가 터진 것 같은 착각이 뇌리를 스쳤습니다. 극한의 공포 속에서 저는 심장이 터질 것 같은 고통을 느끼며 기절하듯 다시 의식을 잃었습니다. 다음 날 아침, 저는 식은땀에 흠뻑 젖은 채 깨어났습니다. 침대 시트는 모를 끼얹은 듯 축축했습니다. 단순한 악몽이라고 치부하기에는 귓가에 남은 그 축축한 침 소리의 잔상이, 그리고 코끝에 맴도는 비린내가 너무나 선명했습니다. 하지만 그 누구에게도 말할 수 없었습니다. 사업 실패로 인한 스트레스로 정신이 이상해졌다는 소리를 들을 것이 뻔했기 때문입니다. 그날 이후 저는 매일 밤 같은 시각에 깨어났습니다. 그리고 매일 밤 그 소리를 들었습니다. 가위에 눌리지 않는 날에도 소리는 들렸습니다. 분명히 제 침대 머리맡, 거울 뒤쪽 벽에서 들려오는 소리였습니다. 저는 벽에 귀를 대보았습니다. 옆집 소음일까? 하지만 옆집에서는 텔레비전 소리조차 들리지 않는 죽음과도 같은 정막만이 흘렀습니다. 저는 점차 말라갔습니다. 거울을 볼 때마다 눈 밑은 검게 죽어갔고 볼은 온푹 패여 해골처럼 변해갔습니다. 샤워를 할 때도 거울 뒤에서 누군가 저를 훔쳐보고 있다는 생각에 눈을 감을 수 없었습니다. 비누 거품이 눈에 들어가 따가워도 억지로 눈을 뜨고 있어야 했습니다. 옷을 갈아입을 때는 이불 속에 숨어서 마치 죄인처럼 웅크린 채 갈아입어야 했습니다. 어느 날 오후, 건물 복도에서 노씨와 마주쳤습니다. 그는 퀭한 제 얼굴을, 특히 온푹 패인 눈을 보며 혀를 찼습니다. 젊은 사람이 벌써부터 그렇게 비실거려서야 잠은 좀 자나? 안색이 영 아니구먼. 할아버지, 혹시 이 건물에 이상한 소문 같은 거 없나요? 밤마다 이상한 소리가 들려서요. 누가 벽을 긁는 것 같기도 하고. 제가 용기를 내어 묻자 노 씨의 표정이 묘하게 일그러졌습니다. 걱정보다는 귀찮음, 그리고 일말의 조소가 스쳐 지나갔습니다. 그는 돋보기 안경을 고쳤으며 저에게 한 걸음 다가왔습니다. 이상한 소리라니? 무슨 소리?
그냥 좀 벽에서 기계 소리가 나는 것 같아서요. 로 씨는 잠시 침묵하더니 이내 주름진 얼굴에 비릿한 미소를 띄웠습니다. 그는 제 어깨를 툭툭 치며 낮은 목소리로 말했습니다. 아가씨, 약은 먹었어? 요즘 젊은 사람들 사업 망하고 우울증이다 공황장애다 해서 약 많이 먹던데 자네도 힘들어서 헛것이 들리는 게야. 신경이 예민해져서 그래. 병원을 가봐, 병원을. 엄한 집 탓하지 말고 내 집은 멀쩡해. 그는 저를 완벽한 정신병자 취급하며 킬킬거렸습니다. 그 태도에 저는 더더욱 깊은 고입감을 느꼈습니다. 내가 정말 미친 걸까? 빛 독촉에 시달리더니 이제 환청까지 듣는 걸까? 제 자신이 믿어지지 않는다는 공포는 귀신보다 더 무서웠습니다. 하지만 그 의심은 며칠 뒤 청소를 하던 중 산산조각 났습니다. 거울 하단 구석. 얼룩인 줄 알고 걸레로 문질렀던 자국이 지워지지 않았습니다. 자세히 들여다보니 그것은 유리를 날카로운 쇠붙이나 돌멩이로 억지로 긁어낸 흔적이었습니다. 불규칙하게 그어진 선들이 하나의 문장을 이루고 있었습니다. 지키면 사라진다. 그것은 전 세입자가 남긴 최후의 절규였습니다. 손톱으로 긁은 듯 거칠고 필사적인 그 흔적을 본 순간 머릿속에서 경보음이 울렸습니다. 저는 단순히 관찰당하고 있는 것이 아니었습니다. 이 방은 저를 지켜보며 제 공포를 양분 삼아 저를 숙성시키고 있었습니다. 사냥이 진행 중인 곳입니다. 그날 밤 저는 공포에 질려 동석에게 전화를 걸었습니다. 목소리가 제 의지와 상관없이 떨려 나왔습니다. 동석아, 제발 지금 좀 와줘. 나 무서워서 죽을 것 같아. 거울 뒤에 누가 있어. 날 보고 있어. 수화기 너머로 동석의 깊은 한숨 소리가 들렸습니다. 서윤아, 너 또 시작이냐? 진짜 병원 가봐야 하는 거 아니야? 저번에도 헛것 봤다며. 아니야, 진짜라고. 와서 직접 봐줘. 글씨가 써 있어. 제발, 나 좀 살려줘. 제 오름 섞인 거의 발작에 가까운 애원에 동석은 결국 한밤중에 택시를 타고 달려왔습니다. 현관문을 열고 들어온 동석은 제 몰골을 보고 경악을 금치 못했습니다. 야, 김서윤, 너 꼴이 이게 뭐야? 며칠 사이에 반쪽이 됐어. 무슨 마약하는 사람처럼. 설명할 시간 없어. 동석아, 이 거울 좀 봐줘. 이거 이상해. 뒤에서 소리가 나. 사람이 있는 것 같아. 동석은 처음엔 제 말을 신경쇠약으로 인한 망상이라 지부하려는 듯했습니다. 하지만 제가 가리키는 거울 구석의 문구 지키면 사라진다를 확인하고 거울 가장자리의 실리콘 마감을 살펴본 그의 표정이 점차 딱딱하게 굳어졌습니다. 그는 전문적인 눈으로 벽을 훑어보고 주먹으로 쿵쿵 두드려 보았습니다. 소리가 다른데? 옹벽이 아니야. 가벽이야. 그리고 마감이 엉망이야. 실리콘이 덕지덕지 덧발라져 있어. 원래 시공할 때 이렇게 안 해. 마치 나중에 억지로 벽을 뚫고 거울을 끼워 넣은 것처럼. 동석의 말이 끝나기도 전에 저는 부엌에서 챙겨온 쇠망치를 그에게 건넸습니다. 제 손은 걷잡을 수 없이 떨리고 있었습니다. 깨줘. 확인해야겠어. 확인 안 하면 나 진짜 미쳐버릴 거야. 진심이야? 이거 물어줘야 할 수도 있어. 그 노인네 성격에 가만 안 있을 텐데. 내가 미치는 것보단 나아. 물어주면 되잖아. 어서. 동석이 잠시 망설이다가 망치를 들어 올렸습니다. 비켜있어. 그가 힘껏 내리쳤습니다. 끔탁한 파열음과 함께 유리가 거미줄처럼 쩍 갈라졌습니다. 그 틈새로 검은 어둠이 보였습니다. 한 번 더 내리치자 유리 조각들이 와르르 쏟아져 내리며 시커먼 구멍이 아가리를 벌렸습니다. 흡 하고 끼쳐오는 냄새. 그것은 오래된 먼지 냄새와 함께 섞인 비릿하고 역겨운 마치 상한 고기와 곰팡이 그리고 말라붙은 침 냄새가 뒤섞인 듯한 형용할 수 없는 악취였습니다. 우리는 코를 막고 휴대폰 플래시를 켜 그 구멍 안을 비췄습니다. 그곳에는 폭 1m 남짓한
좁은 밀실이 존재했습니다. 옆집과의 경계벽 사이에 교묘하게 만들어진 공간. 먼지가 수북하게 쌓인 바닥 한가운데 낡은 나무 의자 하나가 놓여 있었고, 그 위에는 삼각대에 고정된 카메라 한 대가 정확히 제 침대 머리맡을 향해 렌즈를 들이대고 있었습니다. 세상에, 미친 새끼들. 진짜 몰카범이 있었던 거야? 동석이 욕설을 내뱉으며 유리 조각을 밟고 안으로 들어갔습니다. 그는 카메라를 집어들고는 씩씩거렸습니다. 야, 이거 증거야. 당장 경찰 불러야. 하지만 말을 잇던 동석의 목소리가 점차 작아졌습니다. 그가 카메라를 이리저리 돌려보다가 당혹스러운 표정으로 저를 쳐다보았습니다. 플래시 불빛에 비친 그의 얼굴이 하얗게 질려 있었습니다. 서윤아, 이거 이상해. 왜? 메모리 카드 없어? 아이, 메모리 카드가 없는 게 문제가 아니야. 이 카메라 완전히 고철이야. 렌즈는 안쪽에서 깨져서 금이 가 있고 셔터 버튼은 녹이 슬어서 아예 눌러지지도 않아. 배터리 슬롯은 텅 비어 있고 단자는 부식돼서 끊어져 있어. 이건 작동할 수 없는 기계야. 동석의 말이 제 머릿속을 하얗게 만들었습니다. 다리에 힘이 풀려 주저앉았습니다. 뭐라고? 그럴 리가 없어. 내가 분명히 소리를 들었어. 찰칵 소리. 어젯밤엔 플래시 같은 빛도 봤다고. 불가능해, 서윤아. 이건 전기가 통하지 않는 고물이라고. 애초에 셔터가 눌릴 수가 없어. 작동하지 않는 카메라. 그렇다면 지난 며칠간 제 귓가에 들렸던 그 선명하고 축축한 셔터 소리는 대체 무엇이었단 말입니까? 그때 소름 끼치는 깨달음이 뇌리를 스쳤습니다. 가위 눌릴 때 들었던 그 소리. 그것은 기계음이 아니었습니다. 어둠 속에 웅크리고 있던 무언가가 카메라 흉내를 낸 것이었습니다. 입으로 혹은 다른 기관을 이용해서 소리를 내며 저를 공포에 몰아넣었던 것입니다. 제가 겁을 먹고 잠을 설치고 점점 쇠약해질수록 그 존재는 즐거워하며 제 반응을 관찰하고 있었던 겁니다. 마치 요리를 하기 전 재료를 손질하듯 공포라는 양념을 치고 있었던 것입니다. 신고를 받고 출동한 경찰들이 현장을 통제했습니다. 조사 결과는 혼란스러웠습니다. 감식반이 밀실 구석의 먼지, 더미 속에서 머리카락 뭉치와 벽면, 가득한 손톱 자국을 찾아냈습니다. 유전자 감식 결과 머리카락은 실종된 전 세입자의 것으로 밝혀졌습니다. 그러나 결정적인 증거가 없었습니다. 시신은 발견되지 않았고 무엇보다 벽의 구조가 문제였습니다. 이 콘크리트 내력벽은 건물 준공 당시, 그러니까 30년 전에 타설된 겁니다. 그 이후로 뚫거나 허문 흔적이 전혀 없어요. 물리적으로 사람이 들어갈 수도 나올 수도 없는 완벽한 밀폐 공간입니다. 감식반 형사의 말에 동석이 항변했습니다. 그럼 저 머리카락은 뭔데요? 카메라랑 의자는요? 그게 미스터리라는 겁니다. 마치 건물을 지을 때부터 안에 있었던 것처럼. 노 씨는 경찰들 앞에서 전혀 다른 사람이 되어 있었습니다. 그는 돋보기 안경을 고쳤으며 억울하다는 듯 손을 떨며 완벽한 연기를 펼쳤습니다. 아니 형사 양반, 난 맹세코 몰랐어. 전 주인이 뭘 해놨는지 늙은 내가 어떻게 알겠어. 그리고 저 아가씨 이사 올 때부터 정신이 좀 이상했어. 혼자 소리 지르고 약도 먹고 그런다던데. 그는 뻔뻔하게도 치매 기운이 있는 힘없는 노인을 연기하며 교묘하게 제 정신 상태를 공격했습니다. 과학수사 결과 물리적 침입 불가능이라는 결론이 나오자 경찰은 혼란에 빠졌습니다. 카메라는 지문 하나 남지 않은 고철 덩어리였고 제가 주장하는 셔터 소리나 검은 연기는 심신미약 상태의 진술로 치부되었습니다. 결국 노 씨는 참고인 신분으로 조사만 받고 풀려났습니다. 시신이 없는 실종 사건, 물리적으로 불가능한 밀실. 법은 상식 밖의 현상을 처벌할 수 없었습니다. 저는 더 이상 그곳에 1분 1초도 머물 수 없어 당장 짐을 뺐습니다.
동설이 트럭에 짐을 싣는 동안 저는 도망치듯 건물을 나섰습니다. 건물 입구 화단에 노 씨가 쭈그리고 앉아 담배를 태우고 있었습니다. 경찰 앞에서의 그 비굴하던 모습은 온데간데 없었습니다. 그는 시뿌연 연기를 내뱉으며 저를 뚫어지게 올려다보았습니다. 그 탁한 눈동자가 징그럽게 번들거렸습니다. 저는 무시하고 지나치려 했지만 그가 툭 던진 혼잣말이 제 발목을 잡았습니다. 채, 셔터 소리까지 들었나 보군. 저는 걸음을 멈추고 소스라치게 놀라 그를 노려보았습니다. 셔터 소리에 대한 이야기는 경찰에게만 진수였을 뿐 그에게는 어떤 말도 하지 않았기 때문입니다. 당신 알고 있었죠? 그 방에 뭐가 있는지. 제가 떨리는 목소리로 따져 물었지만 노 씨는 제 눈을 피하지 않은 채 비릿하게 입꼬리를 비틀었습니다. 주변에 경찰이 없는 것을 확인한 그는 아주 작은 목소리로 중얼거렸습니다. 운이 좋았어, 아가씨. 보통은 필름이 다 찰 때까지 계속 찍어대는데 말이야. 자네가 너무 겁을 먹고 바들바들 떠니까 사진이 흔들려서 마음에 안 들었나 봐. 그 녀석은 선명하게 찍히는 걸 좋아하거든. 생기 넘치는 표정 말이야. 자네는 운이 좋아서 산 게 아니야. 맛이 없어서 배 터진 거지. 방이 망가져서 당분간 새도 못 놓겠구먼. 그는 그 알 수 없는 말을 남기고는 혀를 차며 자리에서 일어났습니다. 방이 망가져서 당분간 새도 못 놓겠구먼. 즉, 노 씨는 뒷짐을 지고 유유히 건물 안 그 어두운 복도 속으로 사라졌습니다. 그는 단순한 살인마가 아니었습니다. 그는 그 방에 기생하는 무언가의 식성을 알고 있는 관리인이자 묵인하는 서육사였습니다. 그 낡은 카메라는 범행 도구가 아니라 존재가 먹잇감을 고르는 눈 역할을 하는 매개체였던 것입니다. 그리고 10년이라는 세월이 흘렀습니다. 저는 경기도의 한 아파트에서 살고 있습니다. 겉보기에는 평범한 일상을 되찾은 듯합니다. 동석과는 가끔 만나 술 한잔하며 그때 우리가 단체로 귀신 씨였었나 봐 하고 억지 웃음을 지으며 넘기곤 합니다. 하지만 제 속은 여전히 썩어 들어가고 있습니다. 세상은 좋아졌지만 저에게는 더 가혹해졌습니다. 스마트폰 카메라의 성능이 비약적으로 발전하면서 사람들은 언제 어디서나 사진을 찍어댑니다. 카페, 지하철, 엘리베이터, 어디를 가든 찰칵하는 셔터 소리가 끊이지 않습니다. 남들에게는 그저 일상을 기록하는 경쾌한 소음이겠지만 저에게는 제 살점이 뜯겨나가는 듯한 공원입니다. 누군가 셀카를 찍는 소리가 들릴 때마다 심장이 곤도박질치고 등 뒤 식은땀이 흐릅니다. 10년 전 그날 밤 귓가에서 들리던 그 축축한 입소리가 환청처럼 겹쳐 들리기 때문입니다. 그래서 제 손에 들린 이 스마트폰은 며칠 전 웃돈을 주고 해외 직구로 배송받은 최신형 모델입니다. 국내 정발 모델과 달리 카메라 셔터 소리를 완전 무음으로 설정할 수 있기 때문입니다. 셔터 소리가 나지 않는 폰. 이것만이 유일하게 제가 세상과 소통할 수 있는 안전장치이자 방패입니다. 이제 괜찮아. 소리는 안 나. 저는 텅 빈 거실 소파에 앉아 새로 산 휴대폰을 들어 올렸습니다. 거실 구석. 어둠이 내려앉은 공간을 향해 카메라 렌즈를 맞췄습니다. 테스트를 해봐야 안심이 될 것 같았습니다. 손가락이 매끄러운 화면 위 셔터 버튼을 눌렀습니다. 화면이 깜빡했습니다. 그리고 아무 소리도 나지 않았습니다. 완벽한 정막. 안독감에 낀 한숨이 새어 나왔습니다. 이제 더 이상 그 끔찍한 기계음 흉내에 시달리지 않아도 된다는 사실에 눈물이 핑 돌았습니다. 저는 안심하며 사진첩을 열어 방금 찍힌 사진을 확인했습니다. 하지만 화면을 넘기던 제 손가락이 허공에서 딱딱하게 굳어버렸습니다. 전신에 피가 썰물처럼 빠져나가는 기분이었습니다. 소리 없이 찍힌 사진 속 어두운 거실 구석. 아무것도 없어야 할 그곳에 무언가가 찍혀 있었습니다. 10년 전 404호의 거울 틈새로 빨려 들어갔던
그 검은 연기 같은 형체. 그것은 희미하게, 하지만 분명하게 사람의 형상을 하고 있었습니다. 그리고 일그러진 얼굴로 입을 크게 벌려 찰칵 모양을 만들고 있었습니다. 그 얼굴은 10년 전 거울 속에 비친 공포에 질린 제 얼굴과 똑같이 생겨 있었습니다. 놈은 저를 뱉어낸 것이 아니었습니다. 그저 더 깊은 곳까지 따라와 가장 맛있는 순간을 기다리고 있었던 것입니다. 제 귓가에서 다시 한번 그 축축하고 비릿한 소리가 들려왔습니다.